ตื่นเช้ามาก็เตรียมหุงหาอาหารเข้าครัวสู้ชีวิตเป็นคนดังคือเก่านั่นล่ะจ้า มื้อนี้เฮ็ดเมนูลาบปลา ปลาพ่อใหญ่ตกเบ็ดได้พี่น้อง เป็นปลาสะกางเนาะจ้า เป็นปลาธรรมชาติ เป็นปลาน้ำก่ำ เฮ็ดหยังกินก็แซ่บ ทีนี้เฮาก็มาคั่ว เครื่องปรุงก็บ่มีหยังมากมาย ผงนัว น้ำปลาร้าที่เฮ็ดเอง ตะไคร้ ใบมะกรูด แล้วก็เติมน้ำนำเด้อจ้า แล้วยิ่งเฮ็ดกินอยู่เตาฟืนแบบนี้พี่น้อง แซ่บหลาย เพราะว่าเฮ็ดตามพ่อแม่เพิ่นพาเฮ็ดเนาะจ้า การคั่วปลาก็อย่าเฮ็ดให้มุ่นเด้อจ้า เฮ็ดให้พอดีเป็นตอนคุลุคุลุแบบนี้ล่ะพี่น้อง เวลาลาบจั่งแซ่บเนาะจ้า แล้วการคั่วเฮาบ่ใส่น้ำหลาย น้ำก็สิประมาณนี้พี่น้อง น้ำหลายก็สิบ่แซ่บเนาะจ้า ทีนี้มาลวกผักปังกัน ผักปังนี่ซื้อมาเด้อจ้า จากตลาดโคกศรีสุพรรณเนาะจ้า ช่วงรอปลาที่เฮาคั่วให้เย็นจักหน่อยเนาะจ้า เฮาก็มาลวกผักถ่า จักลวกจักต้มพี่น้อง ทีนี้สุกเรียบร้อย เฮาก็มาลาบปลาเนาะจ้า เอาตะไคร้ออกก่อน พริกผง ข้าวคั่วลงไป มีหอมบั่ว ข่าอ่อน พริกสดซอยลงไปเนาะจ้า เครื่องปรุงก็บ่มีหยังมากมาย เฮ็ดตามใจเฮามัก ทีนี้เฮาก็มาคุเล ปลานี่เฮาคั่วใส่น้ำปลาร้าแล้วเนาะจ้า ใส่ผงนัวเรียบร้อย เฮาก็ต้องชิมก่อนเนาะจ้าว่าพอดีหรือยัง ทีนี้เฮาชิมพอดีเรียบร้อยเนาะพี่น้อง ตักใส่จานพร้อมเสิร์ฟ กินกับผักปังลวกพี่น้อง อาหารอีสานบ้านเฮา ส่ำนี้ก็ถือว่าเลิศ มาเด้อจ้า แซ่บๆ นำเด้อ